한서방 보기보다 꽤 순진했군요. 감정 하나에 휘둘려 그 근본도 모를 여자랑 연애라니. LX 호텔이 무슨 사람 노름이라도 되는 줄 알았나? 그런 여자에게 안주인 자리를 내주겠다는 건 이 호텔을 모욕하는 일이네. 박정수 여사의 분노는 단호했고 회의실 전체를 압도했습니다. LX 호텔을 실질적으로 이끌어온 인물답게 그녀의 반대는 곧 절대적 권위였습니다. 하지만 것엔 비난을 묵묵히 견디던 한동석. 드디어 참지 못하고 박정수 여사가 그렇게도 숨기고 싶었던 비밀을 꺼내듭니다. 그리고 이내 꺼낸 한마디는 모두의 숨을 먹게 할 만큼 충격적이었습니다. 그날 LX 호텔에서는 도대체 무슨 일이 있었던 걸까요? 그리고 이후 한동석은 누구도 예상치 못했던 박정수 여사의 숨겨진 진실을 밝히기 시작합니다. 한동석과 마광숙의 진심 어린 사랑을 응원하신다면 지금 바로 구독과 좋아요로 함께해주세요. 고정 댓글에 전체 영상 보러 가기 클릭해주세요.